హౌస్‌లో అసలు నిన్నెవడమ్మా? నిన్నెవడు కిచెన్‌లో కుకింగ్ చేయటానికి, కుకింగ్ మానిటర్‌గా నిన్నెవడు పెట్టాడు? అసలు పెట్టినోడికి బుద్ధుండాలి. ఏ బాత్రూముల్లోనో, లేదంటే ఏ క్లీనింగ్‌లోనో ఎందులోనో పడేయాలి. నిన్ను తీసుకెళ్ళి అందులో పెట్టా చూడు, దండం పెట్టాలి. ఏదన్నా దొరుకుతదని చూస్తాం. మొన్న రాము మీదేసుకున్నాం. అంతకుముందేమో ఇమ్ము మీదేసుకున్నాం. ఇప్పుడేమో సంజన మీదేసుకుంటున్నాం. సంజన చేసిన తప్పైనా నువ్వు చేసింది ఇంకా డబల్ తప్పు. అంటే నా పాయింట్ రైట్ అన్నట్టు చూపించడానికి నువ్వు ఎంతకైనా మాట్లాడతావు, ఎంతవరకైనా లాగుతావు. చిరాకేసింది, చిచ్చి అనిపించింది. నీ మీద కాస్తో కోస్తో ఇంప్రెషన్ మొత్తం దరిద్రం అనిపించింది నాకు. నువ్వు సీరియల్‌లో యాక్ట్ చేసినట్టు నిజ జీవితంలో కూడా యాక్ట్ చేస్తున్నావు. ఆడియన్స్ చెప్పారు కూడా కరెక్ట్ చేసుకోమని. నువ్వు ఈ సీరియల్‌లోనేమన్నా ఇంకా బయటకి రాలేదు. నువ్వు ఇంకా గేమ్ ఆడాలని. కానీ నువ్వు నీ యాటిట్యూడ్‌ని ఏమాత్రం తగ్గించలేదని నాకైతే అనిపించింది. ఇది నా ఒపీనియన్. మరి మీకేమనిపిస్తుందో కామెంట్ చేయండి. పోపు పెట్టుకుంటేనే రేషన్ తగ్గిపోతుందా? మరి ఇది ఎక్కడ నేనెక్కడ చూడలేదు. ఇంత